జాయిస్ ఐ అకాడమీ ప్రత్యేకమైన శిక్షణతో భవిష్యత్తును నిర్మించుకోండి. జాయిస్ ఐ అకాడమీ యాపిల్ ఫిక్స్ హైదరాబాద్ లో అత్యంత విశ్వసనీయమైన మరియు అభివృద్ధి చెందిన మొబైల్ రిపేర్ ట్రైనింగ్ ఇన్స్టిట్యూట్. యువతకు ప్రాక్టికల్ శిక్షణ అందించి మంచి ఉద్యోగ అవకాశాలను కల్పించడం మా లక్ష్యం. మా వద్ద ఐఫోన్ మరియు ఆండ్రాయిడ్ మొబైల్స్ కోసం అడ్వాన్స్డ్ ట్రైనింగ్, చిప్ లెవెల్ ప్రాక్టీస్, లైవ్ మాడ్యూల్స్ పై హ్యాండ్స్ ఆన్ ట్రైనింగ్, ఐఫోన్ CPU, ఐఫోన్ 6 to 16 Pro Max ఫేస్ ఐడి, డబుల్ డెక్కర్, EMMC DS4 ట్రైనింగ్, సిమాటిక్స్, ట్రబుల్ షూటింగ్, BGA లాంటి టెక్నికల్ మాడ్యూల్స్, ఆన్లైన్ మరియు ఆఫ్లైన్ తరగతులు మీరు ఎక్కడి నుంచైనా నేర్చుకోగలరు. ఉచిత డెమో క్లాస్, మొదటి తరగతి ఫ్రీగా చూసేందుకు అవకాశం. 100% జాబ్ అసిస్టెన్స్. శిక్షణ తర్వాత ఉద్యోగం పొందేంత వరకు మేం మీతో ఉంటాం. ఇంటర్మీడియట్ డిగ్రీ పూర్తి చేసిన యువత, టెక్నికల్ నాలెడ్జ్ లేకపోయినా నేర్చుకోవాలనుకునేవారు, మొబైల్ సర్వీస్ కి ఆసక్తి ఉన్నవారు, కొత్తగా ఓన్ బిజినెస్ ప్రారంభించాలనుకునేవారు, ఇలా ఆసక్తి ఉన్నవారు ఎవరైనా సరే ట్రైనింగ్ పొందవచ్చు. ఇక ఆలస్యం చేయకుండా ఇప్పుడే రిజిస్టర్ అవ్వండి. మీ భవిష్యత్తుకు శక్తివంతమైన టెక్నికల్ పునాది వేసుకోండి. మరిన్ని వివరాలకు సంప్రదించండి. జాయిస్ ఐ అకాడమీ ఇన్స్టిట్యూట్ చిరునామా పద్మావతి ప్లాజా, KPHB AC బస్ స్టాప్ ఎదురుగా, కూకట్పల్లి, హైదరాబాద్.